온대기후입니다. 자, 온대기후의 특징. 자, 온대기후 우리가 살고 있는 지역이죠. 그죠? 계절의 변화가 뚜렷하고 일단 기후 자체가 기온 자체가 온화하다, 따뜻한 편이죠. 그죠? 물론 겨울이 되면 춥고 덥고 뭐 여름이 되면 덥고 하지만 이 파란 걸 썼더니 잘 지워지질 않네요. 덥고 춥고 하지만 전체적으로 다른 기후 때에 비하면 상당히 온화하더라는 거죠. 그죠? 그래서 우리는 사계절이 있고 기온이 온화한 편이다. 그렇기 때문에 나타나는 의식주 산업은 어떤 것이 있느냐? 자, 사계절이 있으니까 계절마다 다른 옷이 있죠. 그래서 선생님도 반팔을 입다가 이제 긴팔을 입고 그 위에 위도까지 더 입었습니다. 그 다음에 음식도 보게 되면은 기후대가 다양하다 보니까 그 기후가 계절이 다양하다 보니까 식재료도 상당히 다양하더라. 그래서 지역에 따라서 조금 더 다르기도 합니다. 그래서 주로 쌀 같은 경우에는 우리 이 동부 지역, 대륙 동쪽이죠. 우리나라와 같이 이렇게 대륙 동쪽에서 많이 나타나는 거고, 올리브나 밀 같은 경우에는 주로 이제 대륙 서쪽에서 유럽이죠. 그죠? 에서 이제 주로 이제 주식이 되는 음식들이죠. 그래서 식재료가 다양하니까 조리법도 다양하고 요리도 다양해서 먹을 것도 되게 풍부하고 그러다 보니까 사람도 많이 살고 이런 것들이 있다는 거죠. 그래서 그 주거 지역을 한번 보게 되면 아까 전에 우리가 얘기했지만 지중해성 기후 한번 들어봤죠? 지중해성 기후라는 것은 이 지중해 지역, 요 지역이죠. 지중해가 어디입니까? 요 바다가 지중해죠. 그죠? 요 주변에 있는 여러분들 색깔을 여러분들이 한번 확인하세요. 책에서. 요 주변에 있는 지역을 지중해 지역이라고 하는 지중해 기후 지역인데, 여기에서는 자, 특징이 뭐냐면, 자, 요거는 중요합니다. 지중해 기후 지역의 특징은 여름이 상당히 건조하다는 거야. 그러니까 전반적으로 여름에 비가 오지 않는다라는 거죠. 그렇기 때문에 이 지역의 가옥의 특징을 보게 되면 창문이 작습니다. 여름이 너무 더우니까 창문이 크면 햇빛이 많이 들어오겠죠. 그러면 집안의 기온이 너무 높아지면 불쾌해지겠죠. 그래서 창문을 작게 내고요. 그 다음에 또 하얗게 칠한 외벽. 그러니까 외벽이 하얀색이면 이 반사율이 어두운 색보다는 높죠. 햇빛의 반사율이. 그렇기 때문에 이런 식으로 집을 짓더라. 그래서 이 아래쪽에 쌤이 뭐 그리스 섬 일대겠죠. 그죠? 이런 집 하면 우리 뭐 음료수, 또 이 광고 아니냐고 생각할 텐데, 여러 수업을 위해서 하는 겁니다. 포카리 스웨트 같은 경우에 광고 보면은 이런 파란색 지붕에 하얀색 벽들이 있는 그런 이제 집들 있는 지역에서 촬영을 하죠. 그죠? 그래서 그러한 형태가 보면 여기도 자세히 보이지 않지만 실제로 가옥이 이만하면 창문은 요만합니다. 요만해. 되게 작은 창문으로 구성이 되어 있습니다. 이런 것들이 여름이 되게 덥기 때문에, 여름이 덥고 건조하기 때문에 그렇더라라는 거고요. 그 다음에 계절풍 기후 같은 경우에는, 자, 계절풍이라는 것은 계절에 따라서 바람의 방향이 바뀌는 지역입니다. 이게는 주로 이제 대륙 동쪽입니다. 우리나라는 여름에는 북태평양 기단의 영향을 받고 겨울에는 시베리아 기단의 영향을 받기 때문에 바람의 방향이 바뀐다라고 여러분 과학 시간에 배웠을 겁니다. 그래서 그런 계절풍의 영향으로 우리나라와 같은 이런 대륙 동쪽에 있는 지역은 냉난방 장치가 발달을 하게 된다. 그래서 우리 겨울에는 온돌, 그다음에 여름에 또 시원하게 지내야 돼서 대청마루, 전통 가옥에서죠. 지금 뭐 우리 뭐 현대식 가옥에서는 보일러, 에어컨 이런 거 다 돌리는 거죠. 그죠? 그래서 전통 가옥에서는 이런 것들이 나타나는 이유가 기후대의 영향을 받아서 그렇더라라는 거죠. 그 다음에 산업에서 보게 되면 이제 농경에 상당히 유리합니다. 그래서 농산물도 다양하게 생산이 되고, 이 지중해 지역 같은 경우에는 그 대표적인 그 작물이 올리브하고 포도입니다. 그래서 우리 포도하면 포도로 만들 수 있는 게 와인이 있죠. 그죠? 포도주, 그죠? 그 포도주라든지 올리브 같은 경우에 이렇게 생긴 건데 우리 피자 먹으면 이 검은색 뭐 이렇게 올라가 있죠. 그런 것들이 되겠습니다. 그 다음에 아시아 지역에서는 당연히 이제 쌀과 같은 것들을 하게 되겠죠. 자, 넘어가겠습니다. 자, 그 다음에 냉대기후입니다. 냉대기후도 뭐 기후가 온대기후와 크게 다르진 않는데, 물론 기온 차이가 나죠. 기온 차이가 나긴 합니다. 그래서 특징을 보게 되면 계절의 변화가 뚜렷합니다. 얘네들도 계절의 변화가 뚜렷하고 계절의 변화가 나타나고, 그 다음에 상대적으로 겨울이 길고 추운 경향을 보이고 있다. 그렇기 때문에 생활 모습을 보게 되면, 자, 의복, 계절의 변화가 뚜렷하니까 역시 마찬가지로 계절마다 다른 옷차림이고, 그 다음에 겨울이 길고 춥더라. 그래서 상대적으로 온대기후보다는 추운 계절이 더 많다는 거죠. 그렇기 때문에 쌀 자라기는 상당히 좀 어려운 환경입니다. 그래서 이런 추운 데서 잘 견딜 수 있는 작물인 밀을 이용한 음식이 발달하게 되고요. 그 다음에 주거지역, 주거에서는 난방을 위해, 추우니까 난방을 위해서
창문이 작은 그러한 형태. 그래서 이제 우리가 폐쇄적 구조라고 얘기를 하는데, 아까 더운 지역 같은 경우에는 다 오픈한 형태죠. 그래서 우리가 개방적 구조라고 얘기하는데, 여기는 다 이제 닫는 형태가 돼야 되니까 폐쇄적 구조라고 얘기를 하게 됩니다. 그리고 우리 침엽수림이 쫙 모여 있는 거, 그 러시아 지역에 보면은 이런 식으로 이 침엽수림, 잎이 뾰족뾰족한 이파리죠. 그런 나무들이 빽빽하게 이렇게 돌아 있는 지역을 타이가 지대라고 얘기하는데, 그 침엽수림을 이용해서 이제 이 지역에서는 통나무집. 선생님 여기서 뭐 보면은, 여기 보면 이 동그란 통나무들이 그림상 잘 보이진 않죠. 여러분 보면은 이런 식으로 통나무들을 이렇게 쌓아가지고 집을 지은 것을 확인할 수가 있습니다. 아무래도 주변에서 큰 나무들을 구하기 쉽기 때문에 이런 집들이 나타나게 되겠죠. 그 다음에 또 산업을 보게 되면은 이제 주로 이제 보리라든지 밀이라든지 추운 환경을 잘 견딜 수 있는 그런 작물들을 재배를 하는 게 되겠죠. 이런 것들은 좀 전통적인 의미에서 바라봐야 됩니다. 지금은 뭐 이런 지역에서 도시도 있고요. 그죠? 시골도 있고요. 뭐 그렇긴 하지만 전통적인 의미에서는 기후의 영향을 받아서 이렇게 생활을 하더라라는 겁니다. 자, 그 다음에 이제 건조기후입니다. 건조기후는 기후대가 두 가지로 나뉘게 됩니다. 그래서 사막이 있는 기후와 그 다음에 몽골처럼 초원이 발달하는 기후가 있습니다. 그래서 우리가 그거를 사막이 나타나는 기후는 사막기후, 초원이 나타나는 지역은 스텝 기후라고 표현을 하긴 하는데, 자, 먼저 기후 특징, 강수량이 매우 적다. 연강수량 500mm 이하죠. 그죠? 근데 사막은 250mm입니다. 250mm부터 안 했을 때 사막이라고 하고, 250에서 500mm는 이 스텝 기후라고 표현합니다. 자, 먼저 사막 한번 볼게요. 사막 뭐 너무 건조하죠. 그래서 얇은 천으로 온몸을 감싸는 옷을 입더라. 아무래도 이제 모래라든지 모래바람이라든지 이런 것들을 불게 되면 이 몸에 이렇게 붙을 수 있고, 그러다 보니까 이제 그런 것들을 다 이 감싸서 몸을 보호하는 그런 옷들을 입고요. 그다음에 또 대추야자라는 게 있습니다. 대추야자 지금 여기 지금 사진을 이렇게 걸어놨는데, 뭐 야자인데 대추처럼 생겨서 대추야자라고 하는 거죠. 그래서 대추야자를 활용한 음식이 많이 있고요. 그다음에 가옥의 특징을 한번 보게 되면, 자, 얘는 지붕이 평평하고 벽이 두꺼우며, 그 다음에 창문이 작은 흙으로 만든 집이 이제 많이 지어지더라. 그래서 선생님이 적당한 사진을 구하기 좀 어려워서 그냥 그림으로 표현된 걸 갖고 왔는데, 여기 보면은 지붕이 네모나죠. 네모난 이유는 비가 별로 안 오니까, 그죠? 굳이 이거를 이렇게 쌓을 이유가 없죠. 그죠? 그러니까 이렇게 평평하게 만들고, 또 일부 비가 온다면 요 물이 조금 받아지면 그것도 이제 이렇게 이용을 할 수 있게끔 하는 곳도 있습니다. 그래서 그런 식으로 하기 위해서 지붕이 평평하고요. 그 다음에 너무 덥다 보니까 여기도 역시 마찬가지로 창문의 크기는 집의 크기에 비해서 작게 나타나고 있고요. 그 다음에 벽이 두껍고 하는 것은 들어오는 열을 차단하는 거죠. 그죠? 그렇기 때문에 벽이 두껍고, 또 흙은 또 이제 주변에서 모래가 많으니까 쉽게 구할 수 있는 재료들이라는 거죠. 그래서 흙을 이용하고, 또 여기 보면은 골목이 상당히 좁습니다. 골목이 좁은 이유는, 골목이 좁으면 건물이 이렇게 널찍하게 있으면 태양빛이 이렇게 오면 그림자가 이렇게, 선생님 좀 더 넓게 그렸어야 되겠네. 이렇게 태양빛이 하면 그림자 이렇게 끄이죠. 근데 이렇게 넓게 돼 있으면 이 부분들은 햇빛이 들어갑니다. 그죠? 근데 이 집을 이렇게 갖다 붙이면 이 골목들은 항상 뭐가 됩니까? 그늘이 되겠죠. 그죠? 그래서 이 골목도 좁은 형태를 갖고 있더라. 그 다음에 산업을 보게 되면은 오아시스, 그죠? 사막의 호수죠. 그죠? 사막에 나타나는 호수를 중심으로 해서 농업이 발달하게 되고, 최근에는 기술이 좋아서 관계농업 같은 경우에는 이제 지하에 있는 물을 끌어올려서 농업을 하는 거죠. 그래서 이런 관계농업도 하더라라는 거죠. 그 다음에 이제 스테키오에 있는 초원이 발달한 지역 같은 경우에는 아무래도 이제 가축을 많이 키웁니다. 가축을 많이 키우기 때문에 가죽이나 털을 이용한 옷을 입게 되고요. 또 일교차도 심하기 때문에 좀 두꺼운 옷을 입게 되겠죠. 그 다음에 또 가축을 키우니까 고기라든지 우유 이런 것들이 좀 쉽게 구할 수 있죠. 그래서 그런 것들로 만든 음식. 그리고 주거는 역시 가죽이나 털을 이용한 건데, 얘들은 이동식 가옥을 집습니다. 뭐 우리 게르라고 하는 거 들어봤죠? 여기 나와 있는 거. 이런 것들을 이제 지어서 여기서 가축 키우고 이제 풀도 다 뜯어 먹으면
다른 지역으로 이동하고 또 여기서 풀 다 뜯어먹으면 또 다른 지역으로 이동하고 이런 식으로 해서 이동을 해야 되기 때문에 가옥도 이동식 가옥을 짓고요. 그다음에 주요 산업 자체가 계속 가축을 키우죠. 가축이죠. 그죠? 얘네들의 주 산업은 이제 가축과 관련된 거여야 되더라. 그래서 주로 유목을 통해서 생활을 하고 있더라라는 겁니다. 오늘 좀 많네요. 자, 그다음 마지막입니다. 한대기후입니다. 한대기후. 너무 추워서 실제 사람이 잘 살지는 못하죠. 살지는 못하고요. 자, 기후 특성을 한번 보게 되면 1년 내내 기온 자체가 낮더라. 우리 최나널 평균 기온이 10도씨 미만인 지역을 우리가 한대기후라고 얘기했는데 너무 춥죠. 기온이 매우 낮더라. 자, 그러다 보니까 자, 의보 동물의 가죽이나 털로 만든 두껍고 무거운 옷. 그러니까 보온이 잘 돼야 되는 거죠. 그죠? 그래서 이러한 옷을 입고요. 그 다음에 음식을 보게 되면은 아무래도 이제 열을 많이 뺏기죠. 그죠? 그렇기 때문에 열량이 높은 육류를 주로 섭취를 하고, 그 다음에 또 저장 음식이 좀 잘 발달하더라. 냉동이라든지 훈제라든지 또는 우리 건조. 그러니까 우리 요즘에 이제 또 우리 포항 가면 또 유명한 음식이 있죠. 과메기. 이런 거 자연 바람에 건조시켜서 우리가 먹는 음식들이죠. 그러니까 이런 것들 추운 지역에서는 오히려 이런 이제 저장 음식을 통해서 음식을 섭취를 하고 있고요. 그 다음에 이제 주거를 보게 되면 추우니까 당연히 폐쇄적 구조의 집이 만들어지겠죠. 창문이 작은 폐쇄적 구조고, 그리고 눈과 얼음을 쉽게 구할 수 있죠. 그죠? 그래서 이거를 이용한 거처를 만들더라. 대표적인 게 이걸로, 그래서 이렇게 얼음집 만드는 거를 볼 수 있습니다. 그 다음에 이제 산업 같은 경우에는 너무 춥기 때문에 농업 자체가 불리하게 되겠죠. 농업이 어렵습니다. 그러다 보니까 이 사람들은 술록을 데리고 유목을 하고 있고, 여기 루돌프 사슴입니까? 루돌프 사슴이라고 해야 되나? 술록을 이렇게 타고 이동하고 이제 유목을 하죠. 그 다음에 또 수렵 생활을 하더라. 이 사람들은 이제 육류를 또 섭취를 해야 되고 이런 가죽이나 털이 필요하기 때문에 이 사람들은 이제 수렵 생활을 하게 되죠. 그래서 뭐 바다 표범도 잡아먹고 뭐 그렇게 바다 사자입니까? 바다 표범은 없나? 아무튼 뭐 그런 애들 잡아먹고 뭐 그렇게 하죠. 그죠? 그래서 수렵 생활을 하더라라는 겁니다. 그래서 우리가 지금 이렇게 봤던 의식주 산업 같은 경우에는 지금 현재를 이렇게 보면 안 됩니다. 지금 전 세계는 뭐 인터넷도 되고 뭐 사람도 안 산다고 하지만 실제로는 전통적인 모습하고는 다른 모습을 살고 있죠. 그죠? 그래서 우리 교과서에 있는 이런 것들은 기후에 의해서 전통적으로 우리 사람들의 생활 모습은 어떨까라고 접근을 해야 되지, 지금에 있는 모습을 가지고 접근을 하게 되면 전혀 맞지 않을 수도 있습니다. 자, 이렇게 해서 아주 긴 시간 달려왔는데요. 오늘 배웠던 내용 잘 기억을 해서 선생님이 또 학교로 오면 수업을 또 재밌게 해보려고 또 구상을 하고 있습니다. 그래서 여러분들 영상을 꼭 잘 보고 또 안 본 친구가 있다면 좀 보라고 얘기도 좀 해주고 또 구독도 좀 하라 그러고 기왕이면 좋아요도 좀 눌러주고 알림 설정까지 해주면 좋겠습니다. 알겠죠? 자, 그러면 여기서 마치도록 하겠습니다. 수고하셨습니다.